ఏంట్రా అలా చూస్తున్నారు? మీలా తెల్లగా లాకోకుండా నల్లగా నిగనిగలాడుతూ చాలా అందంగా ఉన్నాం కదూ. ఆహా, మేమే అందంగా ఉన్నాం వాళ్ళకన్నా. చూసారు కదా మా తోకలు ఎంత పొడవు ఉన్నాయో. మాట్లాడుతుంటే అలా వెళ్ళిపోతున్నారేంట్రా? లేదు, చూడండి మా కాళ్ళు ఎంత పొడవుగా ఉన్నాయో. మేమే చాలా అందంగా ఉన్నాం వాళ్ళకన్నా. ఏంట్రా అలా వెళ్ళిపోతున్నారు? మా ముగ్గురు జోడీలు ఎవరు అందంగా ఉన్నారో చెప్పండి రా. ప్లీజ్ ఒక సెల్ఫీ తీయండి రా. కామెంట్ చేయండి రా.